Hello, Bondokol. Welcome back to my second channel, Dinondya Blog. Asi mane moi kiki. Welcome to Bondokol. Video to screen no prakoi kekhole sai thako. To bolo kami video to arambo karu. Aru Rasul da Kishan Dada. Ekdom ahi kine ekdom moja ke ghuri asu aru. Open man route to olale aru esa ekdom. Kora route ekdom kora route moja ke ghuri asu Shillongot. Hoi diok bablu da. Bisa koi love nai. To finally utililu bus gare ite kot jam sai thako. Bondokol. Ya Bondokol lokpal diok. से सोल नहीं खा रहा फिर कहना क्या चाहते हो मजा मजा वाह क्या सीन है गुलशन टा पूरा मारियो से मजा से करनो डा की बैठ तक वो सही किन को लगे से भगवते मुरियो से फाइनली गाड़ी पूरा नामिलुलु इटिया गुई असे पीछे पीछे মিটিং আহি কিনে কি দৃশ্য যে দেখাই আছো আপনাদের মই আপনাদের দেখাবলে গৈ আছো এতিয়া ইন্দিরা গান্ধী চক এটা আপনার একদম সঁচাকে টেং তো দেখে আছো টেং টেং মিটিং আহি কিনে বহু দামি দামি বস্তু দেখবলে পাও আর আপনার সুভাষ চন্দ্র বসুক দেখাই দিল দেয়াল একদম ইয়াত মিটিং আহি কিনে মজা মজা বস্তু বিলা দেখাই আছো আপনার একদম মজা সুপার ইয়াত আহি কিনে একদম ভালে লাগিল দিয়ক এইটো হৈছে গাৰো ড্ৰেছ হয় আৰু সেইটো হৈছে খাচী ড্ৰেছ আৰু এইটো হৈছে নেপালী ড্ৰেছ কি খুন্দৰ তাৰ মানে বনকল ইয়াত আহিব আৰ এছ এছৰ চিফ মোহন ভাগৱত জী তাৰ কাৰণে এই প্ৰস্তুতিবিলাক চলি আছে এতিয়া মানে আহি পালে মোহন ভাগৱত জী এতিয়া মানে মোহন ভাগৱত জী খাচী ট্ৰেডিচনেল ড্ৰেছটো পিন্ধাই আছে আৰু এয়া চাওক বাহিৰত মানে ৰিফ্ৰেছমেণ্টৰ কাম চলি আছে একদম মিঠাইবিলাক একদম পেক কৰি আছে কি খুন্দৰকৈ মজাকৈ খাই ল'ম আমি মিটিং শেষ হোৱাৰ পিছত
এতিয়া মানে আমাক মানে মিঠাই উঘাবলৈ মানে কাম লাগাইছে এতিয়া চাওক এয়া দাদাসকলে মানে মিঠাই উঘাই আছে আৰু এতিয়া আমি উঘাবলৈ গৈ আছো হেই তাতে যাওক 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 জিভৰ পানী ওলাই যায় দেখিলে এ মজা কিষাণ দা কাম কৰি কেনেকুৱা লাগি আছে একদম প্রথম টুকায় গল্প আজিলে মানে ধন্যবাদ।